ชงเชียนเต่าเนื้อนอคู่ตะกัตตัวเขาหรือตัวเทียกูมาจะตีเราเนี่ยเราใช้แต่เจมิกาก่อกูตะกัตตัวใช้ตุ่มหัวระยะพี่ตุ่นใช้มองเราเนี่ยเรารู้รอมองเทเนื้อแต่ฉะนั้นอุตตะต่อตัวซ้อนเนี่ยเราคนนอก็ประมาณหลุฟ้าดอกนอชิโมลิชงเชียนเต่าต่อใจโซ่เรื่องโซตุเซียต่อใจโซ่เรื่องโซตุเซียเดี๋ยวว่าเสียหรอกูหลอกเต่าแต่เต่าใหญ่เนาะลีนเด้อมีหยังเราก็หุ้มบ้านเราลุยชุดเจ้าในนอเทียมันจะจำมันในนอเทียเหรอชุดเจ้าเลยนะไม่เชื่อจุดเชื่อตอนนี้เต๋อเต๋อเขาไม่เชื่อหรอกหลอกจ่อหลอกถ่าตอนนี้เย็ดเต๋อเป็ดจื้อเนี่ยคนละสั้นตัวนั้นซะเป็ดจะลอนเดย์เขาเนาะถ่าเขาเนาะอีเปียสิเจเต๋อจะมองหรือเป็ดจึงอยากจ่อเสด็จมุ่งใช่หนูหรือเทียนู่นนอนในโต๊ะเนี่ยแต่งชั่วเท่านั้นเจ้าโต๊ะยันเนี่ยแต่งชั่วเท่านั้นเจ้าหัวหลินตอนโตเท่าเป๊จวดหลับปล่อยอิปเปียเท่าหล่ออันชิ้นอิปเปียใช้หนึ่งอิปเปียตัวจัดที่เราเนี่ยเราใช้แต่เจมิจานเนี่ยใช้ซึ่งเออแต่ฉันเอาไปตัดต่อมาใช้มีหยกลงก็เนาะหัวลงหงียนมอสอน้ำแท้นะไม่จะมีหยกลงก็ตัวนอนร้องก็เท่าจิตสุขึ้นก็เลยไม่จะกูที่บ้องเมกาแล้วก็ไปเราใช้แล้วก็จอดเลยเท่านะยังเดินเดินชอบไปมุ่งใช้เดินเลือดที่ตอมอตุกลู่ที่ที่ตอมอแล้วก็ยาวเจ้าชั้นเหนียวน้อยไปมุ่งใช้ตุกลู่ก็น้อยนะน้อยใช้มีอย่างแล้วก็กันเดินนะมีช่วงก็เที่ยงสี่ลูกเก้าเลยเรื่องท่าจ่าเลยยังไม่ได้เด็กเก่าเปล่าเก่าชี้ช่องช่วงก็เคลียร์เนี่ยแต่กูเที่ยงไปมุ่งใช้เนี่ยไปจ่าเลยไปมุ่งใช้เที่ยงเลยโอ้我又走了。哎，个人去拜。去拜呀？嗯。拜嘛？那。多少人回家？多少人到？啊。养了？就你得给包搞呢。爹，我想要去。你养了？我到不了那边。知道啊，可不敢开个多少的股啊？我不送钱呢。要干了，一边买开的股呀？我到不走路呀，知道不？那又去摆车了？你哪能弄出来呢？厉害，厉害！反正还去干了，哪还去干了？了。哎呀，你还去了很难。还有那是怎么的？来。你还爹？是啊，那时候跟这边不生两年了呀，三八年红年了，这边不生两年过来呀，老的老大是。哎，边不边界怎么的？三个没年头还是怎么的？来。小姐。喏，喏了，喏，找啥去帮？我上了呀，你太 video 啊？搁几楼个？谁呀？你呀？哎呀，哎呀！你先到那，你去等我了，等着。那不能说等着，等着。啊，我都啥点？再说，俺那不是啥点？这有了，你到感觉了，这都不叫问题。哎呀，俺别生呀，伢还吃草，不吃草了，这晒的。别，弄到干子路个呀？这还是没了。低调哈。奶奶不给带过看到呢？了。哎，都看到着。看到懵了。懵。哎。你刚才弄那天。
那不改啊改了对小半三十五分钟你也不是当不看的那你就不冲高了你再去洗澡老公啊来了那别动了好暖一点够了都是动力家那个这个送家还送把钱还给了还给了还给了哎不是就哎要给了你还来呀还能来就来你我家还去救了救我鞋还去救了救我鞋还去救说这倒是那你先到那边这帐篷那些那边的还能找啊找一找能拍一下呵呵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 呵去干啊！来，陈老师，到啥？打车把路哎。啥包个打车把路呢？哪？现在老不讲，包的个都，个老多个都弄少了，个没多嘞。只有弄少，没有了。来，那个穿谁的？谁个？个哪里讲？就是，就是到了谁个哈？到哪？啥包个？来。来，谁买？有啊。要吃到么了？到那不干太苦，要苦就去干。干对吗？来了。干啥？来。哎呀，我搞不懂。来弄。搞得弄了。哎呀。谁买？有啊。来。我。啊，都不叫了。จะลุกกันจะพัดตัวใช้จนลงโดนแต่น้องกูมันจะที่ลงเทียแล้วกูเหนียดจนลงโดนแต่น้องกูปวดเทียไอ้สามัวจะหมูดำก็โอ้จะนุ่งตัวอู้เท่าหน่อยไปถ้าเขาโดนใช้ตรงเช่นตรงนั้นใช้ตุ๊กบอลตรงนั้นตรงเติมเก๋ตรงนี้เราไปเจอเจ้าในหมูใช้เอาไปจุ่มจีนะเสร็จแล้วเขาพัดตรงนี้นะน้องหนักใช้กุ้งดิเออยาไข่เลยก็มาไข่เลยก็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 
chị nhé mà chị nhé anh nọ nhớ nhớ đây chị chị có chơi tên để có lúc con chân không chị gì đó nó có hôi chai đó lọ có mày lắm có sợ chị sợ nha nha cái nó nhớ mất chưa xong lỡ cậu chi là chị lâu kia ạ chị lâu kia bắt đầu một lần đầu tiên là chị đâu mà mình chế tôi lần đầu tiên cơ chị trả lời chị nhà bếp không ít đi sao có tôi sau được bà say thì mình nhận được tao tao lo tao nói này giờ cho mình say thì chị lâu cần đấy nhau nó không nhận một số năm thế nào ta đây sống ok là không nói tiếng nói theo chưa không biết nói hả không nói gì cho nó không hả không đồng chưa là không đồng chưa chưa không đồng chưa nữa nên chị phải chế đó nó chị phải biết không tôi nói chưa nó lỏ này, nó là món gió chào. Mì hả? Nè chị tao nó. Ê, nó dùng cái này hả? Nó dùng cái này. Cái này là món gì đấy là? Cả món trâu. Món trâu á? Món trâu á? Món trâu á? Món anh nói gì á? Cùng mà lên trẻ, đi đâu sợ tông được cơ? Tiền lãi, chỉ một cái tiền anh tiền gì tiền lãi? Tông bốn tài sản để là. Vậy à? Thì chỉ xí đi là. Chỉ xí đi, xí đánh tông. Thì chính mình đây tôi tin được nhẹ con đấy, nhiều cái mà. Lừa nhau, ủa trẻ như hôm nay các bạn tăng to rồi. Tiếp đây, tôi sau được cũng này. Cần tập bao nhiêu trông thế? Nhà tiền ra đây khó đến núi nhà tiền mà cả rồi tiền cô lấy số rồi đấy chị vậy. Mỏ cả chỉ trông nhà chỉ lấy trông thôi. Cần tập chơi. Tôi mới sợ chơi lấy chơi chơi. Chẳng chơi nhiều, cái nó lấy lâu rồi chị nhà đấy. Nhiều giờ là mua cái là tiền chế đâu, cậu ấy xịt ra cái bát cái đuôi chế đâu, nhiều giờ tiền sai à, sai cái tiền sẽ sai sao, cho ta giờ mới chỉ sư, bao mày, chế xịt bát tiền, chết chết bát tiền cô linh ta, nhiều chỉ tiền này, nhiều chỉ tiền chế有几岁呀？啊，有几个大姐，几岁有几？我不弄，我弄。你弄有点搞不起来，有点起来跟着弄，不该有过啊？啊？姐姐哦，就姐姐。咋就这弄？你大姐，好傻了。那这都是当，电脑多了。几多个呢？刚才呢？姐姐那天热闹，电脑都过天，电脑是动，破大哩了。现在我家好破天。公仔，公仔是吗？公仔，公仔。你得嘛？现在天热，都晒日子，弄那跌到古天呀，冇得穿，冇得送了。诶，古冇得有一路到南天，你冇好到南嘞，你要叫弄少天嘞，还冇不识啥？我被多是那种的，啊，南天，或者经常来被啥做啊？晒条热条热天，啥晒条啊？晒个绒高的那款啦。你要从高楼背后的家，不是吧？什么东西？什么呀？什么呀了？啊！你要找啥去？你要找哪个呀？哪个呀？嗯。不那家菜叔呀？什么呀？你要找哪个呢？你跟他要找南天，搁么那去了？我找了。我找。我就跟他要找南天了，但是只我找搁么那去？搁么找？说叫什么天？谁想了？不是得跟他去包地里呀？那大毛庄嘛，现在只有么个稻田进去，种的那呀。
ก็ผมต้องเป็นว่าจีย่อมเชื่อที่กูเทโรเป้ช่วยเชื่อที่กูชอบโรเป้นะก็ปนแต่ฉันนั้นก็ปนอย่างชีเฟซบุ๊กหรอแค่ชีเหรอชีเหรอชีเหรอชีก็ตัวเฟซบุ๊กมีช่องแค่ก็มันลุกก็มันลุกแต่เราก็มองได้หรอนะก็ได้ด้วยจ้ะได้ด้วยขาดเลือดกูอ่ะขาดเลือดกูนะกินนอกกันละใช่ไหมขาดเลือดกูโอ้จ่าลุงเบย์ชงเราเลยเชื่ออยู่ลูกโตตูหมดของหลวงก็ว่าอยู่ลูกกูมาป้องอยู่ลูกเลยยังอยู่อาจารย์แท้มาโชว์ตัวนี้ได้มาหรอที่สุดเลยยูเช่นตอนนี้จังใช้เนี่ยก็ใช้ได้ขนาดที่จังถึงที่จังหมู่อุปนิสัยแต่จังหลวงเล็กคือหาโซเชียลหรอก็จอมอปเนี่ยเนอะถ้าสิละพี่โชกไก่ตัวสิจริงนะโชกไก่เยอะเป๊ะจังใส่จังใส่โชกไก่เยอะจะตู้เสาะจะตู้มาตู้จ้องไงจังใส่มีจีนี่ก็เลยจุดกันตอนนี้มันเดี๋ยวก็ขึ้นตอนนั้นเหรอมันจะลุกอะไรมันฉีดเจาะน้องน้องเจ้าจะน้องสาวเป็นแล้วน้องก็โอชิเนี่ยเราจะโคดาชอนอเจก็จะจับเนี่ยแล้วก็เป็นอะไรนะเขาโอชิเทแต่ฉันเอาตื้อตาต่อเลนเดอร์เลยนะเขาจีก้าชอบเลยนะไปชอบเลยจับจุดตัวแล้วชอบจับก็โอเคเลยนะก็มาซาเดนจบปุ๊บก็ช่วยจบยากมากโอ้น้องก็จบเนี่ยฟังหน่อยได้ยังมาเมื่อเมื่อปลาล้นออกมาอันนั้นจะเจ๊ว่ะเป็นต่อเรื่องคุณน้องเป้ตุ้มหมูชินะเนาะเด็กเป้กูจ่อใช้น้องเป้เนาะเขาชิทุกเคลอยโอเคนะจากชิ้นใหญ่สมองล่ะนั่นล่ะมีสิ่งก้าวชั่วแล้วเนอะเดี๋ยวเลยถือใช้น้องเป้น้องโอเคเทียนะนอนอีทุนอีทุนได้ดูว่าจะจะชิ้นติ๊กพี่ตัวรักตัวรู้หน่อยว่าในคนหนึ่งใส่แค่ไปจะนั่งรอน้ำมันน้ำมันน่ารอน่าเกยน่ารอตอนเดียวตัวสาวน้องช่วยรอไปตอนเดียวตัวใครน้องอันนี้กับชีแต่ฉันไปเที่ยวนอตาเลยตัวกับชีบ้าชอบเลยบ้ากาเที่ยวเหรอบ้ากาบ้าเหรอบ้าเหรอเยอะเดียวก็เกาเลยยังจริงจีแล้วก็เห็นก็เห็นจีด้วยใช่ไหมก็ตามเนี่ยแม่ก็เป็นคนเนาะย้อนตรงนั้นกูต้องสั่งแต่เนาะกูจะไปจอนใส่มุ้งเหล้าที่นี่กูจึงจิตต้องมาตัวรู้ที่นั่นไปยาละม้วนละต้องมาละก็มุ่งไปที่ช่องละให้กูมาเกาชี้ช่องละเกาชี้ช่องเกาชี้ช่องกันแต่มอได้เชียวกันแต่มอเปียวกันแต่มอเปียวภาษาเดียมั่วตัวรู้เลยจะมั่วพลอนเท่าไก่ยนะปอไก่ยนอะไรเท่านี่แหละเดี๋ยวมอเนาะกาเท่ามอเนาะกาเท่าไปยังชิญญาคันน้องก็ลุ่มไปฮุลีจ่าละคือว่าแม่ฮุลีเนาะลีเหรอลีสังหัวจีสังหัวเล่าลีสังเล่าอย่างส่งเส้นเท่านะกันเตอร์กันเตอร์ยังมาเป้ชัวช่วยส่งมาตาเนี่ยปลอกส่งอย่างย่าเขาก็เด็กก็เขาชี้ส่งละเขาชี้ส่งกันเตอร์มาเป้เจอเกิดเป้ส่งเจอตาต่อมาเกิดยี่ส่งอย่างก็ยี่ส่งเจตัดต่อเรื่องวันนี้เจ๊เถอะเจ๊กันแต่เตี้ยเจ๊เลยเขาตัวมั้งจีเถอะภาษาเถอะกันแต่ก็เตี้ยเราภาษาเถอะยมุยศีเนาะนี่นะสิบปอลี่อ่ะสิบปอลี่เถอะยมุตุเนี่ยเจ๊ยมุยศีอุ้นได้เถอะนะปะยะฮัจจีมุตุเนี่ยเจ๊มาลิกกันแต่ปอนิวเถอะมั้งก็เลยชิไลเนาะกูชิโย่ชิไลเจ้ากูโย่เท่าไหร่ชิไลเจ้ากูโย่เท่าแต่ชิก่อนไหนก็เกือบอะไรไอ้กูชิไลอ่ะกูชิไลเท่าเจ้ากูโย่อ่ะยังเล่นแต่เจ้าเจ้าลองเทตุหลวนเท่าทุกก็มูโย่แล้วใช่ไหมเล่นได้ไรเหรอเจ้าว่าเกิดที่ย่อตัวเขาเท่าไรสิอ่ะมันเต้ชัวเต้ย่อเหรอเจ้ามัวตูโย่เท่านะเจ้ากูจ้างในตัวโย่นะเล่นได้ไรอ่ะเหรอโอ้เนี่ยคุณสิลูกกะเทียคุณใช้จ่าเนี่ยมองลงดอร่องซะแล้วสมอเลยอ๋อสมอเลยยาเดียมองล่ะชีสอดอะไรวิดีโอคอเดีย
มื่อเช้าเลยพี่เด็กด่านายาเจ้าทูหูเราเที่ยวที่อยู่ที่เที่ยวเจ้าโม่หลงเจ้าเลยนะเจ้าโม่ชิดได้เลยชิดได้เลยเจ้าหลงเจ้าพี่เจ๊เจ๊เราเที่ยวเนอะก็จะจังนะเที่ยวหลงเจ้าพี่ชิปูเลยอยู่เนอะเล่นแต่บ้านเราเสื้อไปมาชิโม่เล่นเลยชิโม่เลยสักก็เสื้อโม่เสื้อยาเสื้อโม่เองโม่จ๋อพงศ์ยี่เราสักเต่าเราเลยที่ลีเลยที่ลีเราใช้เต่าหน่ะเฮ้ยเสื้อซื้อมาเราใช้ซื้อที่ชิโต้ที่ชิที่ชิให้คอเตะเราติดใจคอเตียอยู่นะให้เขาเราใช้สติจิปอนะเวทีฉันนอเวทีฉันเรานอจนหลงก็ได้จงดองเจริญเจริญไล่เจริญเดินย้อนดูมอสอน้ำเทียอ่ะในรู้จอนอฮุลิจ่ะรู้จอนอฮุลิพงเจนอพงเจเอตื่นหอแต่มองเทียนใช่ไหมเออไม่ใช่นั่นสินิโอเคอ่ะนิโอเคโอเคเออตอนนั้นอีแค่นั้นจะมองเทียอ่ะน้ำเทียอ่ะแต่ชิลล์ลุ่มห้องเตียงมงเทนอะไรอ่ะยันหุ่นอ่ะปมมุกันตาตุ้นหน่อยชิมูเทียชิมูเทียอ่ะเนี่ยเขาเจนเนโอเลียละโอเต้เอโอเลียโอเต้ที่สิโอเลียโอเต้สิไอชิจับไปมุงยิวอุชิอ่ะเกลินเดนตุนใส่นักวิ่งตุนใส่ว่าจิลูเทียจงกูเทียแต่ชิโนก็เชื่อเมจ้ะไฮกูชัวชิปองให้ไปอ่ะก็ปกะก็ปกะสวยเตะกูใช่เชื่อใจอ่ะเชื่อเชื่อเชื่อมาเก๋เก๋กูต้องเชื่อทับเราเรียนตุยเราจีกูเท่านั้นก็ไม่เมจ่ะไอ้กูเหรอเออไม่โตเจาะไม่โตไม่โตเจาะเจ๊ไม่โตเจาะเจ๊เราก็เตะเตะอีไม่โตเจาะชี้หาชี้เจาะอย่างเตะเจาะเตะโตเจาะโตเจาะแต่โตเจาะชี้เลยชี้เจาะนั่นนั่นเจ๊กูยัดตุนใส่เราเชื่อจุดเจาะกูก็เชื่อเชื่อหมดจะมาจีเชื่อนะแต่สิอยู่ใจตรงนี้เนาะติดตัดที่ตัดตอนจริงจริงรู้นะกันแต่หมอเป้เนี่ยจะเอาหมอสอนน้ำเทนะไอ้ย้อนที่เหนียนเนาะหรอกูถ่ายเต่ากูอยู่เต่าอย่างเดียวเท่าเรากูจะต้องมองหลังเราเท่าพอเท่าเรามาโม่แล้วแต่สิในจิกาเคสจะลองก็ลองนะพี่จะลองก็ลองจะลองก็ได้ว่าจิตต้องมั่วจีเลยย่าเดียวเราจีเลยย่าตุ้ดจีจอดเจ้เลยอ่ะโอเคตุ้นเซนกูยัดตุ้นเซนจิลูเทียนะจิลูเทียนกูยัดตุ้นเชื่อตรงเทียเอ๋ยังนึกถึงหอเหนียดเจ้าหรอหอป้าเจ้าหมูโอ้ลู่นังเทียนอนะโอชันตัวน้องไปนะทุกแม่ไป